ইতারার সামনে যখন আল্লাহর আলোচনা গরা যায়, ইতারার অন্তরর মইধ্যে ভয় সৃষ্টি অয়। 2 নম্বর ইতারার গুণ অইয়্যে দে, কোরআনর তেলাওয়াত গইল্যে ইমান বাড়ে। 3 নম্বর ইতারার গুণ অইয়্যে দে, ইতারা ভরসা গরে দে হার উঅর? আল্লাহর উঅর। হদে এই তিনিয়ান হাম অইয়্যে দে অন্তরর হাম। এতাল্লা এই তিনো হামর বদলাত আল্লাহ ফুরস্কার দিবো দে, লাহুম দারাজাতুন ইনদা রাব্বিহিম। ও দুনিয়ার জগতর ইমানদার, একমাত্র আল্লাহর ভয় অন্তরত রাহি গুনা বর্জন গর, কোরআনর তেলাওয়াত গরি গরি ইমান বৃদ্ধি গর, সমস্ত হাজত মইধ্যে আল্লাহর উঅর ভরসা গর। এই তিন হাম যেতে তোঁয়াত্তুন ফাআ যাইবো, দারাজাতুন ইনদা রাব্বিহিম। ও বন্দা, আল্লাহর হাছে তোঁয়ার হাজার নয়, লক্ষ লক্ষ মর্তবা বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। 4 নম্বর, ইতারার গুণ অইয়্যে দে নামাজ ফরন। নামাজর মইধ্যে শরীরও ব্যবহার অয়, মনও ব্যবহার অয়, এতাল্লাই নামাজ ইয়ান জামিউল ইবাদাত। তুঁই যেঁত্তে নামাজ ফরিবা, বিনিময়ে আল্লাহ হদ্দে ওয়া মাগফিরাতুন। ও বন্দা, তুঁই যেঁত্তে নামাজ ফরিবা, ফুরস্কার হিসাবে তোঁয়ার জীবনর সমস্ত গুনা আমি আল্লায় মাফ গরি দিয়ুম।